హలో గాయ్స్, ఖమ్మంలోని మమత రోడ్లో జేజేపీ మోటార్స్ షోరూమ్కి అయితే మనం వచ్చేసాం. ఇప్పుడు లోపలికి వెళ్ళి వెహికల్ చూద్దాం. వెహికల్ మోడల్ ఇదే కొత్తగా లాంచ్ అయిన న్యూ మోడల్ వెహికల్ యమహా ఎక్స్ఎస్ఆర్ 150cc. మనకి యమహాలోని 150cc ఒక కొత్త న్యూ మోడల్ అనేది తీసుకురావడం జరిగింది. మనకి అక్కడ ఫ్రంట్ వచ్చేసి డిజిటల్ మీటర్ ప్రొవైడ్ చేయడం జరిగింది. అండ్ మన ఫ్రంట్కి వెళ్ళినట్టయితే మనకి ఎల్ఈడి హెడ్ ల్యాంప్స్, సైడ్ ఇండికేటర్స్, అండ్ మనం బ్యాక్ సైడ్ వెళ్ళినట్టయితే మనకి ఇక్కడ స్టైలిష్ లుక్తో మనకి బ్రేక్ లైట్ అనేది ప్రొవైడ్ చేయడం జరిగింది. యమహా ఎక్స్ఎస్ఆర్లో మనకి 4 కలర్స్ అవైలబుల్గా ఉన్నాయి. ఇది వచ్చేసి సిల్వర్, అండ్ ఇది వచ్చేసి మనకి మెటాలిక్ రెడ్, వచ్చేసి మనకి డార్క్ గ్రీన్, అండ్ నెక్స్ట్ వచ్చేసి మనకి బ్లూ కలర్, అండ్ మనకి మ్యాటి సిల్వర్ అనేది మనకి ఇక్కడ ప్రొవైడ్ చేయడం జరిగింది.